ช่วงข้าวยากหมากแพง เรื่องปัญหาครอบครัวแฮงหลายพี่น้อง คือจั่งกับครอบครัวนี้ข้อยสิเว้าให้ฟัง ปัญหาครอบครัว ปากท้อง การใช้จ่ายมันหลายเด้ ไหนจะต้องรับผิดชอบการกินการอยู่ ไหนจะต้องให้ลูกส่งลูกเรียนนู่นนี่นั่น มันหลายอย่าง เศรษฐกิจบ่ดี ปัญหาครอบครัวมันก็เริ่มแบบ อยู่กันยาก ก่อนหน้านี้เป็นหยังจั่งอยู่ได้ ถ้ามันบ่ขาดแคลนเงินใช้เงินจ่ายในบ้านในเฮือน มันอยู่ได้เบิดซุสถานการณ์ มันก็มาบวกมารวมด้วยที่ว่าผัวเนี่ย เอาเงินไปเปย์หมู่แหน่ ไปเปย์สาวนำ เฮ็ดให้ครอบครัวมีปัญหา ผิดเถียงกันบ่อยครั้ง ลูกก็กำลังเข้าสู่วัยเรียน ก็มีปากเสียงกันซุมื้อซุมื้อ เมียก็บอกว่า ถ้าบ่หยุด ถ้าบ่เลิก ในสิ่งที่เฮ็ดที่เป็นอยู่นะ ไปเปย์หมู่สังคมหมู่พวก หมู่พวกหลายๆ ผู้สาวหมู่นั้น สิปาถิ่ม แต่ว่าผัวนี่เป็นแบบนี้อยู่ แต่ว่าก็เป็นทรงแบบว่าขี้หึงเด้ ขี้หึง แล้วก็เวลาเมียไปไสนี่ก็สิ มักสิแบบว่าถามซอกแซก ด้วยความที่ว่าเพิ่นหึง แต่ว่าเพิ่นก็ยังเจ้าชู้อยู่ เมียก็เลยบอกว่า ถ้าเจ้าบ่หยุดข้อยสิเลิก หาผัวใหม่ อารมณ์ชั่ววูบแบบโมโหนั่นนะ ผิดกัน ทะเลาะกัน ใจหนึ่งก็คืออยากจะเว้าเพื่อให้ผัวคิดได้แหน่ เดือนต่อเดือน เดือนชนเดือนนี่บ่พอใช้ บ่พอจ่าย ทำงานพร้อมผัวพร้อมเมียเฮ็ด บ่แม่นว่าผัวเฮ็ดเมียอยู่บ้านเด้ มันยังบ่พอใช้พอจ่าย ผู้เป็นเมียก็เลยแบบใจมันหนหวยเนาะ ครอบครัวบ่พอกินพออยากจั่งซี้นะ ไหนจะต้องผ่อนรถแหน่ ผ่อนปากท้องแหน่ จิปาถะรายจ่าย บัดทีนี้ผัวนั่นก็ว่าเมียเนี่ยมีชู้ ทั้งๆ ที่ตัวเองก็บ่แม่นว่าสิดีมากมาย เจ้าก็ว่าข้อยมี บาดนี้ฝ่ายเมียก็ว่าผัวเนี่ยนอกใจ ผัวก็ว่าเมียมีชู้ เว้าใส่กันอยู่จั่งซี้ เว้าไปเว้ามา เกิดแตกแยกกันจริงๆ เกิดเลิกลากันอีหลี เพราะความบ่เข้าใจกัน สิ่งที่เคยเป็นอยู่ ฝ่ายผัวก็บ่ยอมหยุด บ่ยอมเลิก เมียเฮ็ดเบิดทุกวิถีทาง พยายามฮ้ายก็แล้ว เฮ็ดดีก็ซ่าง เพิ่นก็บ่เปลี่ยนใจ ผัวนี่ก็มึนคักอีหลี บ่ยอมหยุดยอมเซาเอาพี่น้อง เคยเฮ็ดจั่งใดข้อยก็เฮ็ดไป คือลักษณะแบบว่าบ่แคร์ความรู้สึกซึ่งกันและกันนั่นแหม แต่ว่าเมียนี่ก็บ่ได้มีคนใหม่อย่างที่ผัวคิด เพียงแต่ว่าแต่ละมื้อละเว็นเมียสิจ่มดุ เพราะว่าคือข้าวของมันแพง มันแล่นขึ้นจั่งซี้นี่ ปัญหาในใจ ปัญหาในสมองเนาะ รายจ่าย โอ้ย สิหามาแต่ไสจั่งซี้นะ พอสิ้นเดือนมา ก็เลยเฮ็ดให้เว้าดุจ่มดุจั่งซี้ล่ะ เป็นธรรมชาติของผู้หญิงก็ว่าแม่น ผัวก็เลยแบบว่า คิดไปทั่วจั่งซี้นะ คิดไปทั่ว มันต้องมีคนใหม่แท้ มันจั่งเว้าจั่งจ่ม มันจั่งอยากปาอยากเลิกอยู่เรื่อย จั่งซี้นะ เมียนั่นก็เลยทนบ่ไหว ทนบ่ได้ก็ถิ่ม เมียเป็นฝ่ายไปเด้ ถิ่มผัวหนี หอบลูกไปอยู่กับพ่อแม่ หอบลูกหนี เอาง่ายๆ ซะ อยากจะหนีปัญหา อยากจะไปพักใจอิหยังประมาณนี้ แต่ว่ามันก็ลำบากเด้บาด เพราะว่ามีลูก เขาก็ต้องเรียน ถ้าเกิดว่าย้ายไปอยู่หรือไปอยู่ที่อื่นจั่งซี้นะ เด็กก็ต้องมีปัญหาในด้านนี้อีก จักสิเอาจั่งใดดี แต่ว่าผัวนี่ก็หนักหนา เมียว่าข้อยบ่เอาแล้ว ทนไปมันก็สิมีแต่แย่ไปหน้า แต่ว่ายังดีคือลูกก็มีคนเดียว ลูกนี่แม่ไปไสก็ไปนำ เพราะว่าเด็กมันติดแม่จั่งซี้นะ ผัวนี่ก็บ่แคร์คือกัน พอมันเป็นปัญหาแบบนี้แล้ว ผัวก็บ่แคร์คือกัน เพราะว่าจั่งใดจั่งใดนี่ก็มีที่พักใจอยู่แล้วนั่นแหม เพราะว่าผัวนี่ตั้งแต่เริ่มนี่ก็คือว่ามีคนคุยคนคบอยู่ แอบๆ ซ่อนๆ พอเมียไปจั่งซี้ปุ๊บนี่ ผัวก็บ่แคร์เด้ แต่ว่าก็หึงก็หวงเมียอยู่ ถ้าอยู่นำกัน เพิ่นก็เอา ผู้หญิงที่แอบคบกันเนี่ย มาอยู่แทนที่เลย เอามาอยู่แทนที่เมียทันที บ่ตามบ่ง้อเด้ บ่ตามบ่ง้อเมีย คือเมียเนาะ ก็คิดว่าเพื่อเฮ็ดแบบนี้ก็เพื่อจะ จั่งใดอะ ดัดสันดานผัวก็ว่าแม่น คิดว่าผัวสิง้อ ผัวสิง้อ ผัวสิลด เบาลงในสิ่งที่เป็นอยู่ประมาณนี้ อาจจะมองว่าเรียกร้องความสนใจหรือว่าจั่งใดเนี่ยก็แม่น คือพอไปแล้วจั่งซี้ มันบ่เป็นอย่างที่คิด ผัวผัดเอาคนใหม่มาอยู่แทนที่เฉย เท่ากับว่าเมียเนี่ยก็หนีไปแบบว่า ก็ได้ไปแบบว่าสมใจ บาดทีนี้ปัญหามันบ่ได้จบแค่นี้ ปัญหาบ่ได้จบแค่นี้ บาดนี้ผัวเนาะ ก็อยู่กับคนใหม่ไป เมียก็เห็นว่า เอ้า ถ้าในเมื่อเอาคนใหม่มาแล้ว แสดงว่าเขาบ่ได้แคร์ บ่ได้สนใจครอบครัวตั๊ว ลูกเต้าบ่ได้ฮักตั๊ว สิ่งใดที่บ่ดี บอกให้หยุดก็บ่หยุด ห้ามแล้วก็บ่ฟัง เวลาผ่านไปแค่ 2 เดือน เมียก็ตัดสินใจเอาคนใหม่คือกัน จักสิเฮ็ดจั่งใดเนาะ คือแบบว่า อยากต้องการมีที่พึ่ง แต่ว่ามันก็บ่เป็นอย่างที่คิด ถามว่า เอา ถ้ามีคนใหม่ สิเป็นที่พึ่งให้เจ้าได้บ่ มันก็บ่แน่ เอาผัวมันก็คือกับการเสี่ยงโชค บ่ต่างกันดอก ถ้าเฮาโชคดี ถ้าเฮาทำบุญมาหลาย เพิ่นว่า คือผู้เฒ่าว่า ก็สิได้ผัวดี ได้ผัวที่ฮักครอบครัว ได้ผัวที่แบบว่าซื่อสัตย์ แต่ถ้าเฮาบ่มีบุญวาสนา มันก็อย่างว่านั่นแหละ จักแม่นสิถืกดีหรือบ่ดีจั่งใด มันก็ต้องเสี่ยงเบิ่ง แรกๆ ก็สิดีอยู่แม่นบ่ล่ะ มันก็สิเป็นแบบนี้ล่ะ ชีวิตครอบครัวนี่ แรกๆ ก็ดีนะ พออยู่นำกันมีลูกมีเต้ามาก็แบบว่า จักห่าจักหงจักมาแต่ไสนั่นล่ะ ก็สิโทษฝ่ายใดฝ่ายหนึ่งบ่ได้เนาะ ปัญหาครอบครัวหนึ่ง ความเคยชินหนึ่ง การเว้าการจาจั่งซี้ ก็เลยลืมความเกรงอกเกรงใจ มีเบิดซุคู่นั่นล่ะ มีเบิดซุคน มันบ่มีไผสิปฏิเสธได้ในเรื่องนี้ มันสิเป็นแบบนี้เบิดซุคน บัดทีนี้พอเรื่องราวมันเป็นจั่งซี้แล้ว ผัวเนี่ยก็ฮู้ว่า เมียนี่เอาผัวใหม่ ฮู้จากปากชาวบ้าน เมียเอาผัวใหม่ อยู่อย่างมีความสุข โอ้ย ผัวดีดี ผัวใหม่นี่ เอาอกเอาใจ ตอนนี้เมียบ่ได้เฮ็ดงาน ผัวใหม่หาเลี้ยง พอผัวได้ฮู้เรื่องนี้จากปากชาวบ้าน ว่าเมียนี่ได้ผัวใหม่ ดีคักหลาย เลี้ยงดูเป็นอย่างดี งานการก็บ่ได้เฮ็ด โอ้ มีความสุข นอนอยู่บ้านใช้เฮือน นอนอยู่บ้านใช้เงิน โอ้ ข้อยก็เว้าลงหนัก ผัวก็รับบ่ได้ มันผิดกับเจ้าของแฮง ผิดตรงใด ผิดตรงที่ว่า เมียใหม่นี่พอเอาเขามาอยู่นำแล้ว มันบ่หวานชื่นคือแต่ก่อนแล้วบาดนี้ ทะเลาะกัน ผิดเถียง ลงไม้ลงมือพร้อม ไอ้ที่ว่าลงไม้ลงมือนี่บ่แม่นว่าผัวเนี่ยไปลงไม้ลงมือกับเมียใหม่เด้ เมียใหม่เว้าหยังบ่ได้ ใช้กำลังลงไม้ลงมือทุกครั้ง เริ่มสิทนบ่ไหว ดังเพิ่นว่า คนเฮานี่เนาะ เฮ็ดดีมันก็ได้ดี เฮ็ดบ่ดีก็สิได้บ่ดีจั่งซี้ล่ะ พอมาอยู่นำกันซะแท้จั่งซี้ มันก็บ่แซ่บบ่นัวเนาะ อันใดก็ดี คำเว้าคำจา บ่ว่าเรื่องใดก็ตาม มันบ่เป็นอย่างว่า คิดฮอดเมียเก่า พอเขามาเว้าให้ฟังว่าเมียเจ้าได้ผัวใหม่ ป๊าด สมาโชคดีแท้ ผัวลาวดีดี บาดนี้เครียดในใจ เครียดในใจก็คือว่ากับคนเนี่ยทะเลาะกันบ่อยๆจั่งซี้นี่ ก็เลย ถิ่มคนใหม่หนี ถิ่มหนีแล้วสิไปเอาเมียเจ้าของคืนมา สิไปยาดเอาเมียกลับคืนมา ลักษณะคือแบบว่าจั่งใด เสียดาย เพราะว่าถึงเมียเก่าเนี่ย ถึงเพิ่นสิถิ่มเขาหนีจั่งซี้ ก็บ่เคยทะเลาะถึงขนาดลงไม้ลงมือเด้ ก็คือหมายถึงว่าปากเสียงมันมีบ้างหั้นแหละ พอมาเจอของใหม่เนี่ยมันของแท้จั่งซี้นะ ไปอัดลาด ทีนี้พอหนีจากคนใหม่นี่ สิกลับไปหาคนเก่า ไปหาเมีย บาดนี้ผัวใหม่ที่เขาเอา เขาก็เอากันแบบถูกต้อง จดทะเบียนสมรส คือแบบว่าอยู่กันแบบว่าถูกต้องตามกฎหมาย สิทธิทุกอย่างว่าซั่นเถาะ ระหว่างผัวเมียนี่ คือเจ้าของเป็นผัวเก่า อยู่นำกันมาโดน มีลูกพร้อม แต่ว่าบ่ได้จดทะเบียนสมรสกันจั่งซี้นะ เพิ่นก็ไปหาเขาเนาะ ไปหาเมีย ไปฮอดก็ไปทวงสิทธิ์แล้ว ไปทวงสิทธิ์ ไปเรียกร้องสิทธิ์เจ้าของ แล้วว่านี่เมียข้อย มานำเมียข้อยคืน ข้อยสิมาเอาเมียข้อยคืนจั่งซี้ ก็คือจะมีดื่มไปเล็กน้อย พอให้เจ้าของใจกล้าจั่งซี้นะ เป็นถืกมื้อที่ผัวเขาอยู่เฮือน พอผัวใหม่เขาอยู่เฮือน บัดนี้ไปฮอด โวยวายเสียงดัง โวยวายเสียงดังอาละวาด ข่มไว้นั่นล่ะ รู้สึก ความคิดคือว่าเสียงดังไว้ให้เขาย้าน บาดนี้มันเป็นอย่างที่คิด คือผัวใหม่เขาก็บ่ย้านคนคือกัน ผัวใหม่เว้าง่ายๆ ว่าไปเจอคนที่แบบว่า คนถึงคนนะ ไปฮอด บัดทีนี้เขาก็บ่ปากบ่เว้าหยัง เขาก็นั่งเงียบฟังเพิ่นเว้าฝ่ายเดียวจั่งซี้ ไปอาละวาดนี่เมียกูจั่งซั้นจั่งซี้ สิมาตามกลับคืน บ่กลับบ่ได้ จั่งใดมึงก็ต้องกลับจั่งซี้นะ เคยเว้าคำหยาบ เคยเว้าแบบข่มขู่ เมียเคยยอมจั่งซี้นะ ก็คือแบบมามุกเก่า แต่ว่ามันเป็นแนวคิด ผัวคนใหม่เขาก็ซี้หน้าบ่ยอมคือกัน พอเว้าจบ เบิดคำเว้าแล้ว เขาก็ซี้หน้า จัดเตาะจัดหนักมาคือกัน สิทธิ์อิหยังแค่ผัวเก่า แค่ผัวเก่าในนามว่าผัว ในด้านกฎหมายบ่ได้จดทะเบียนสมรสหยัง เขาคืออ้างสิทธิ์ของเขามาแบบเต็มรูปแบบ ผัวปัจจุบัน สิทธิ์ทุกอย่าง เมียก็บ่ได้เข้าข้าง แล้วบาดนี้เขาก็บอกว่าเพิ่นนี่มาอาละวาด มาสร้างความเดือดร้อน มาบุกรุกบ้านเขาจั่งซี้แหม เขาก็สิเอาเจ้าหน้าที่มาเอาหนี้ ถ้าบ่ไปเขาสิจัดการ เขาบอกว่า คือไปไปมามา ตัวเองกลายเป็นคนผิด ไปไปมามาตัวเองกลายเป็นคนผิด สิมาเอาเมียกลับคืน เกือบบ่รอด เพราะหยัง เพราะว่าคนใหม่เนาะ ถ้าไปเจอคนที่เก่งกว่า มันก็บ่กล้าสู้เด้คนน่ะ มันสิเป็นแนวนี้ คนที่เก่งเนี่ย ถ้าไปเจอคนที่เก่งกว่า มันสิอ่อน แล้วมันก็สิบ่กล้า ก็สิย้าน สรุปคือผัวเก่ายอมแพ้ เจ้าของสิทธิไปเรียกร้อง ไปโวยวาย ไปสิเอาเมียกลับมาจั่งซี้ บ่ชนะเขาจั่งซี้นะ คนก็ประณามเบิดบ้านเนาะว่า อุ้ย สมน้ำหน้ามันแน่ นี่แหล้ว คนเก่งมันต้องเจอคนจริง มันถึงจะเอาอยู่ คือคนก็มองว่าเมียลาวน่ะ ได้ผัวใหม่มานี่ ได้ผัวดีเด้ เขาเลี้ยงเขาดูแบบว่าบ่ให้ทำงานเลย ได้อยู่บ้าน ได้เลี้ยงลูกอยู่บ้าน แบบว่าเขาหาเลี้ยงเองทุกอย่างจั่งซี้ เป็นคนที่ขยัน นิสัยดี บ่ดื่ม คือคนที่เฮ็ดดีมาที่สุดแล้วจั่งซี้นะ มันก็ต้องมีโอกาสสักวันหนึ่งแหละที่ได้เจอของดี เขาก็มองว่าแบบนี้ ผู้เฒ่าเพิ่นว่าเนาะ แต่ว่าอยู่กับผัวเก่าลาวก็ดีเด้ ลาวปฏิบัติดีทุกอย่าง แต่เว้าเรื่องว่าฮ้ายด่ามันเป็นเรื่องปกติของคนเฮาล่ะ บางครั้งบางทีมันเว้ากันบ่รู้เรื่องนี่ มันต้องฮ้ายเด้ มันต้องขึ้นโมโหแม่นบ่ สงบ แบบว่าสติ แบบสงบสติอารมณ์บ่อยู่ บางครั้งบางทีมันมีคำเว้า มันก็มีการเว้าการจากันบ้าง แต่ว่าลาวก็บ่เคยเฮ็ดผิดกับผัวเด้ เมียนี่ ลาวก็บ่เคยเฮ็ดผิดกับผัว ลาวก็อยู่กับผัวแบบว่า อยู่ด้วยความฮักความแพง แต่ว่าทะเลาะปากเสียงมันมีบ้าง เพราะว่าบางครั้งบางทีคือเว้าแล้วมันบ่เข้าใจกันน่ะนะ ผัวก็ว่า คือแบบว่าคนก็ว่า นี่แหละ คนดีจริงๆ อะ จั่งใดจั่งใดมันก็ต้องได้เจอคนที่ดี วาสนามันต้องมี แต่ว่าก็จริงของเขาเด้ เท่าที่เห็นเนาะ เท่าที่เห็นหรือว่าที่เล่าให้ฟังนี่ เอ้า หมู่เจ้าว่าจั่งใด ผัวเอาเมียใหม่ ฮักแพงกันหลายแต่ก่อนนี่ พอมาอยู่นำกันเป็นจั่งใด เป็นกระสอบทรายให้เขาพร้อม ทั้งๆ ตัวเองเป็นผู้ชายเด้ ตอนที่อยู่กับเมียเก่านี่คือแบบว่าเว้าหยังแทบบ่ได้ เพิ่นสิข่มขู่สยบไว้ก่อนเลย แต่พอไปเจอคนใหม่บ่ คนใหม่จัดการเอาเท่านั้นแหล้ว จนทนบ่ได้จนหนีเอา ส่วนเมียเลิกไปแล้วไปเอาคนใหม่เป็นจั่งใด เขาเลี้ยงดูเป็นอย่างดี นี่คือความแตกต่างของคนสองคน บางคนก็สิว่า บุญกรรมสร้างมันบ่มีดอก แต่ถ้าฟังให้ดีนี่ ข้อยว่ามันมีเด้ หมู่เจ้าได้ฟังแล้วมีข้อคิดหยังแหน่ หมู่เจ้าฟังแล้วมีความคิดจั่งใด เรื่องราวนี้จบลงแล้วนะคะ เรื่องราวที่เล่าให้ฟังนี่มันจบลงแล้ว เจอกันคลิปหน้าพี่น้อง ขอบคุณทุกการรับชม คนเฮ็ดดีก็ต้องได้ดีเนาะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ